지금 밖에는 좀 비가 좀 왔나봐요. 땅이 좀 곳곳이 젖어 있습니다. 지금도 비가 살짝 오고 있고요. 오늘 왜 갑자기 브이로그를 찍냐고요? 여러분들한테 브이로그용 카메라로 굉장히 좋은 액션캠 하나를 소개시켜 드리기 위해서 가지고 나왔습니다. 지금 밖에는 비가 조금 오고 있어요. 비가 오는데도 불구하고 우산 없이 보실래요? 비 떨어지는 게 보이시나요? 렌즈에도 좀 묻을 것 같긴 한데 비가 오고 있습니다. 이 정도면은 저는 우산을 좀 써야 될 것 같긴 한데 가서 우산을 다시 갖고 오도록 할게요. 우산을 갖고 왔습니다. 비가 점점 많이 오는데 아직까지는 좀 날이 밝기 때문에 나가서 촬영을 좀 하고 올게요. 빗소리 들리세요? 지금 우산으로 떨어지는 빗소리가 아주 듣기가 좋습니다. 지금 제가 가지고 나온 요 브이로그용 카메라는요, DJI에서 나온 오즈모 액션이라는 액션캠입니다. 왜 이 액션캠을 지금 가지고 나와서 비 오는 날에 굳이 우산까지 써가면서 여러분들한테 소개를 해드리고 있냐면, 오즈모 액션은 액션캠이기 때문에 방수 기능이 있습니다. 이 비 오는 날이나 눈 오는 날에도 가지고 나오셔서 물이 묻거나 눈을 맞게 되더라도 고장날 염려가 없다라는 게 가장 큰 장점이겠죠. 지금 제 목소리는 오즈모 액션 내장 마이크입니다. 따로 외장 마이크를 장착하지는 않고 있고요. 보통 같으면은 샷건 마이크를 좀 장착을 해서 여러분들한테 수음 테스트도 좀 해드리고 그러고 싶었었는데 비가 오는 관계로 마이크를 장착하지 못했습니다. 왜 장착을 하지 못했는지는 다 아시죠? 마이크는 방수 기능이 없기 때문입니다. 오늘은 아파트 둘레길을 한번 걸어보면서 이 오즈모 액션의 성능이라든지 그리고 카메라의 화각, 그런 것들을 간단하게 설명드릴 겁니다. 이제 다들 브이로그 촬영을 하기 위해서는 화각이 큰 카메라가 필요하다고 생각을 하시죠. 이제 렌즈 교체형 카메라들 같은 경우에는 렌즈 화각 넓은 거 끼고 나오시면 됩니다. 그런데 부피가 굉장히 커지죠. 기본적으로 우리가 흔히 알고 있는 렌즈 교체형 카메라는 못해도 한 250g에서 많게는 800g 그 정도까지도 무게가 나가고요. 또 렌즈 무게만 하더라도 500에서 많게는 800g까지도 나갑니다. 합치게 되면 1kg이 넘어요. 팔 무지하게 아프겠죠. 근데 이 오즈모 액션 같은 경우에는 기본적으로 액션캠이기 때문에 기본 화각이 넓은 편입니다. 그리고 아주 작고 가볍기 때문에 주머니에도 들어가는 사이즈고요. 하지만 이렇게 좋은 브이로그용 카메라인 오즈모 액션도 저조도에 굉장히 취약합니다. 취약하다는 뜻이 무엇이냐? 아무래도 액션캠이기 때문에 부피가 아주 작고 가볍다고 말씀드렸죠. 그만큼 빛을 받아들이는 센서의 크기 또한 굉장히 작습니다. 센서가 작다 보니까 빛을 받아들이는 데 한계가 있습니다. 굉장히 밝은 환경에서는 아주 좋은 카메라나 이런 액션캠이나 스마트폰이나 전부 다 화질은 쨍하게 잘 나올 거예요. 하지만 빛이 부족한 환경에서는 이제 각각의 장비들은 돈값을 할 겁니다. 지금 오즈모 액션 내장 마이크이기 때문에 주변에 있는 소리들이 전부 다 들어가고 있을 거예요. 지금 이쪽 편, 제가 바라보고 있는 편,
이쪽에는 지금 바로 왕복 4차선 도로가 있어요. 편도 2차선씩 2차선이 있는데 차들이 통행이 좀 있는 편입니다. 완전히 한적한 편은 아니고 한 7, 80km 정도로 싱싱 달리는 도로들이에요. 그렇기 때문에 제가 얘기하는 내내 아마 자동차 소리들이 수음이 좀 될 겁니다. 조금 있다가 비가 좀 잦아들면, 제가 지금 비디오 마이크로를 가지고 나왔거든요. 비디오 마이크로 같은 경우에는 샷건 마이크잖아요. 샷건 마이크가 뭔지 모르시는 분들은 앞서 제가 올렸던 비디오 마이크로와 보야 MM1 마이크의 비교 영상, 그런 것들을 좀 살펴보시면 어떤 의미인지 아실 겁니다. 전방에 있는 소리를 좀 수음한다고 말씀드렸었는데, 기본적으로 탑재되어 있는 이 오즈모 액션의 내장 마이크는요, 이 카메라의 360도에 있는 모든 소리들을 다 주워서 수음을 해요. 그렇기 때문에 내가 아무리 얘기를 하고 있어도 카메라의 뒤쪽에서 큰 소리를 떠들게 되면 제 목소리가 묻히게 되겠죠. 그래서 보통은 브이로그용 카메라에는 샷건 마이크를 많이 씁니다. 하지만 단점도 있죠. 지금은 여러분들한테 제 얼굴을 이렇게 보여드리고 있지만, 제가 보고 있는 곳이 굉장히 이뻐서 여러분들한테 소개를 하면서 이야기를 하고 싶다 할 때는 카메라를 돌려야 되겠죠. 지금은 돌려도 제 목소리가 잘 들어갈 거예요. 한번 돌려볼게요. 지금 보여드리고 싶은 풍경이 예뻐서 돌린 건 아니고요. 이렇게 뒤쪽을 향하고 있더라도 목소리가 잘 들어간다라고 하는 거를 보여드리기 위해서 돌린 거예요. 근데 샷건 마이크를 달고 이런 식으로 돌리잖아요. 그러면 샷건 마이크 뒤쪽에 있는 소리이기 때문에 굉장히 작은 목소리로 수음이 됩니다. 때문에 제 목소리가 영상엔 잘 안 담기겠죠. 그런 단점이 있습니다. 오늘은 일단 오즈모 액션의 브이로그용 카메라용으로 어떤지, 또 기본적으로 탑재되어 있는 마이크의 성능은 어느 정도인지 좀 보여드리기 위해서 영상을 촬영하고 있습니다. 힘들어. 지금 여기가 오르막길인데 끝이 없네. 일단은 다시 턴 해보도록 하겠습니다. 길을 건너서 갔으면 좋겠는데, 지금 화각이 굉장히 넓죠. 지금 여러분들이 흔히 쓰는 그냥 큰 우산은 아니고 중간 정도 크기의 우산인데, 저는 이제 이 우산 중앙하고 얼굴하고 가까이 있고요. 그리고 이 우산의 끝부분에 카메라가 위치하고 있어요. 거리가 한 30cm에서 35cm 정도? 그 정도만 떨어져도 화각이 이렇게 넓게 나옵니다. 양쪽 제 어깨 외에도 굉장히 넓게 많이 나오고 있죠. 일단 브이로그용 카메라로는 굉장히 좋습니다. 근데 정말 큰 단점은 나중에 좀 저조도 환경, 즉 좀 어둑어둑해졌을 때부터는 노이즈가 굉장히 많이 생깁니다. 빛이 없기 때문에 인위적으로 ISO를 높이기 시작해요. 이 하드웨어가 인위적으로 ISO를 높이게 되면 빛이 없는 환경에서도 조금이나마 윤곽을 보여주기 위해서 프로세싱하는 과정에서 노이즈가 발생하게 됩니다. 이건 무슨 한 20년 전에 나온 카메라 핸드폰으로 찍은 그런 화질로 나오게 되죠. 차들이 지금 계속해서 지나가고 있는데, 제 말 지금 잘 들리고 계세요? 이제 비가 조금씩 그치고 있거든요. 제가 저 앞에 횡단보도쯤 도착해서 비디오 마이크로를 한번 교체를 해보도록 할게요. 요 정도 비에서는 아주 약간 마이크가 비를 맞아도 큰 고장 같은 건 안 날 것 같습니다. 이런 것들이 잘 나오는지 한번 테스트 삼아서 보여드릴게요. 잠깐만요. 거미줄 보이세요? 지금 오즈모 액션의 액정은 작기 때문에 이 거미줄이 지금 잘 보이고 있는지 모르겠어요.
그래도 일단 촬영을 해보고, 거미가 굉장히 이쁘게 생겼습니다. 또 두 번째로 이 오즈모 액션의 굉장한 장점은 손떨림 방지 기능이 굉장히 좋습니다. 지금 제가 굉장히 투박하게 터벅터벅 걷고 있는데 그런 것들이 좀 느껴지시나요? 아마 부드럽게 걷는 것처럼 보이실 겁니다. 자, 지금 이제 횡단보도까지는 거의 다 왔고요. 바람도 좀 불고 있는데 아마 이 내장 바이크에서는 바람 소리들이 다 들어갈 거예요. 지금 저도 확인을 해보지 않았기 때문에. 자, 지금 그러면은 비디오 마이크로로 한번 교체해서 장착해 보도록 할게요. 자, 지금 비디오 마이크로로 장착을 해 놓은 상태고요. 조금 전에 쟤를 칠 뻔했죠. 보세요. 자, 지금은 비디오 마이크로로 수음을 하고 있는 상태입니다. 어떠세요? 목소리 잘 들어가고 있나요? 내장 마이크랑은 소리가 아마 좀 많이 다를 거예요. 내장 마이크는 카메라의 360도에 있는 모든 소리들을 주섬주섬 다 수음을 하죠. 하지만 지금 장착한 이 비디오 마이크로는요, 카메라 전방에 있는 제 목소리만 집중적으로 수음을 합니다. 지금 옆에서 차가 지나가고 있거든요. 차가 지나간 후에 이 카메라의 전방 쪽에 차들이 들어왔을 때는 그 차 소리가 좀 많이 들어가겠지만, 이 카메라의 뒤쪽에서 이 카메라까지 도달할 때까지는 소리가 굉장히 작게 수음이 될 겁니다. 그게 바로 샷건 마이크고요. 지금 저기 카메라 뒤쪽에서 차가 오고 있거든요. 들어보세요. 네, 차 두 대가 지나갔어요. 아까랑은 아마 확연히 소리 차이가 느껴지실 겁니다. 지금 비는 이제 거의 그친 것 같은데 구름이 좀 많이 끼어서 어둑어둑합니다. 일단 우산은 접고 촬영을 시작해 보도록 하겠습니다. 보세요. 자, 어떠세요? 이 차들을 향해서 마이크를 돌렸을 때는 차 소리가 굉장히 잘 수음이 됐을 거예요. 하지만 차 반대 방향으로 카메라를 돌렸을 때는 소리가 확 작아지는 걸 느끼셨을 거고요. 지금 저 멀리서 큰 덤프 트럭이 오거든요. 지금은 이제 계속해서 얘기를 해보겠습니다. 굉장히 큰 차량이 옆을 지나가고 있고요. 제 목소리가 잘 들어가고 있는지 테스트하는 중입니다. 여기가 오르막이다 보니까 힘드네요. 평소에 운동을 많이 안 하다 보니까 맨날 일하고 집에 가서 이제 영상 촬영하느라고 여러가지 고민도 좀 하고, 또 지금까지 올렸던 영상들 모니터도 하고, 그러다 보니 이렇게 아주 좋습니다. 지금 아까처럼 아까랑 똑같은 거미인데 좀 크기가 더 커요. 물기를 좀 털고 잠깐 옆구리에 끼고, 우선은
이 거미를 쳐다본 채로 이 카메라로 거미를 촬영하면서 제가 계속해서 목소리를 한번 넣어 볼게요. 카메라 뒤편에서 제 목소리를 넣는 거기 때문에 아마도 작게 수음이 될 건데 어느 정도나 작게 수음이 되는지 한번 들어보시면 괜찮을 것 같아요. 끊지 않고 가겠습니다. 제가 계속 얘기를 하면서 카메라를 돌릴 텐데요, 제 목소리가 어느 정도로 잘 들어가고 있는지, 그리고 이 거미는 어떻게 생겼는지 한번 집중적으로 관찰해 보시면서 와, 굉장히 큽니다. 좀 징그러워요. 근데 지금 제 목소리가 잘 들어가고 있는지 저도 아직 알 수 없습니다. 하지만 분명히 아까보다는 훨씬 작은 목소리로 수음이 되고 있을 거고요. 지금 이 거미 보이세요? 너무 큽니다. 징그러. 하지만 거미가 색깔은 굉장히 이쁘네요. 이렇게 아파트 주변을 산책하는 것도 굉장히 오랜만이고, 또 이제 촬영을 위해서 이 오즈모 액션 카메라를 가지고 나온 게 좀 오랜만이어서 좀 낯섭니다. 아파트 주변이 굉장히 좀 시골스럽죠. 네, 저희 동네 외곽 조금만 벗어나도 이러한 밭들, 논들 이런 게 많습니다. 지금 오즈모 액션으로 촬영을 하고 있지만요, 분명히 이거보다 더 좋은 브이로그용 카메라는 있을 겁니다. 하지만 저도 여러가지 종합적인 점수로 반영을 해봤을 때는 이 오즈모 액션에 큰 점수를 좀 주고 싶은 이유가 있습니다. 바로 카메라의 정면에 내 얼굴을 보면서 촬영을 할 수 있는 액션 카메라가 달려 있습니다. 일단 먼저 손가락질해서 죄송합니다. 여기가 지금 렌즈 부분이에요. 근데 바로 이쪽 바로 옆에 조그만 액정 디스플레이가 있습니다. 그 디스플레이에서 저를 직접 보면서 촬영을 할 수 있다는 아주 큰 장점이 있습니다. 일반적인 액션캠은 렌즈의 뒤편에 디스플레이가 있기 때문에 비가 자꾸 좀 오니까 일단 우산 좀 잠깐 필게요. 아마 이 비디오 마이크로는 아까보다는 우산에 떨어지는 빗소리가 수음이 좀 덜 될 거예요. 왜냐면은 이 윗부분은 마이크의 정면 부분이 아니라고 말씀드렸을 거예요. 그렇기 때문에 이 위쪽이나 옆쪽, 뒤쪽 이런 쪽에 있는 소리들은 작게 수음이 되는 경향이 있습니다. 자꾸 말을 많이 하니까 숨이 차가지고, 아니면 이렇게 말을 많이 하는 브이로그는 좀 없는 편인가? 아무튼 마이크 테스트를 하는 입장에서는 말을 많이 해야 되거든요. 좀 이해 좀 해주시고요. 지금 바람도 어느 정도 좀 많이 불고 있어요. 지금 제 귓가에서는 바람 부는 소리가 꽤 많이 크게 들립니다. 아마 근데 로데 비디오 마이크로로 지금 수음을 하고 있는 상태에서는 소리가, 바람 소리가 많이 들어오진 않을 거예요. 그 이유는 바로 데드캣을 장착하고 나왔기 때문입니다. 데드캣은 뭔지 아시죠? 일단은 뭐 죽은 고양이라는 뜻이긴 한데, 죽은 고양이의 그 털뭉치 모양과 비슷하다고 해서 데드캣이라고 이름이 지어졌다고 합니다. 이 데드캣의 용도는 바람이 많이 불더라도 그 털들이 날리면서 바람들을 좀 마이크로 직접 들어가지 않고 옆으로 흘려보내주는 그런 기능을 하고 있죠. 그렇기 때문에 바람이 많이 불 때도 바람으로 후 이렇게 부는 소리들, 그런 소리들이 굉장히 많이 억제가 됩니다. 그렇기 때문에 야외에서 브이로그를 촬영하시면, 아니지, 야외에서 외장 마이크를 촬영하실 때는 어떤 마이크든지 데드캣은 꼭 사용하시는 게 좋습니다. 일단 이 오즈모 액션의 간단한 브이로그를 위해서 가지고 나와 봤는데, 아마 이 정도 영상이면은 여러분들도 이 카메라가 이 정도의 성능을 하는구나, 브이로그 촬영하는데 굉장히 나쁘지 않겠군 혹은 오즈모 액션을 지금 사려고 고민하시는 분들, 지금 제 영상을 보고서 조금이라도 도움이 되셨으면 좋겠습니다. 항상 말씀드리는 거지만 제가 이렇게 촬영한 영상을 가지고 지금 보시면서 도움이 조금이라도 되셨으면은 구독과 좋아요는 항상 잊지 마시고 꼭 눌러주시면 감사하겠습니다.
저조도 환경에서는 좀 이 카메라가 좋지 않다라고 말씀을 드렸었는데, 지금 카메라 뒤편에서 밝은 빛이 제 얼굴을 향해서 이렇게 내리쬐고 있거든요. 아마 제 얼굴이 지금 선명하게 잘 보이실 거예요. 근데 반대편으로 한번 돌아볼게요. 제 얼굴이 좀 잘 보이시나요? 지금 조그만 액정 영상에서는 차이가 굉장히 많이 나거든요. 제 얼굴은 거의 깜깜하게 보이고 있고, 자, 이쪽도 햇빛을 향해서 이렇게 보면은 제 얼굴이 굉장히 밝게 나오고 있습니다. 이렇게 빛에 굉장히 예민한 카메라예요. 저조도 환경에서는 좋지 않은 카메라입니다. 일단은 뭐 안 좋은 거를 좋다라고 말씀드릴 수 없는 부분이니까 저조도에서는 굉장히 안 좋습니다. 그래서 저녁 때는 가지고 나오실 때 꼭 라이트를 좀 준비하셔서 나오셔야 될 거예요. 저 같은 경우에도 저녁 때는 항상 조명을 좀 준비해서 하슈 단자에 끼워서 조명과 함께 촬영을 하고 있고요. 저녁 때 촬영한 결과물이 그렇게 만족스럽지 못하기 때문에 제 영상에다가 올린 적은 단 한 번도 없습니다. 그냥 개인적으로 소장용으로 영상들을 모아놓고 있는데, 오늘은 이렇게 항상 가볍고 간편하게 촬영을 하기 좋았던 오즈모 액션이라는 카메라를 가지고 브이로그 촬영을 하면 어느 정도로 나오는지, 그리고 브이로그 할 때 마이크는 어떤 걸 좀 쓰면 좋을지, 그런 것들을 좀 추천해 드리기 위해서 이렇게 영상을 준비했습니다. 지금까지 촬영된 영상은요, 모두 다 손떨림 방지 기능인 락스테디라는 기능을 그러니까 켜두고 촬영을 하고 있거든요. 지금 제가 그냥 닌자 걸음도 아니고 그냥 터벅터벅 걷고 있는, 그냥 터벅 이렇게 좀 투박하게 걷고 있어요. 근데도 영상에는 아마 잘 느껴지시지는 않을 것 같아요. 지금부터는 잠깐 그 손떨림 방지를 꺼놓고 촬영을 한번 해보도록 하겠습니다. 네, 지금은 손떨림 방지 기능을 좀 껐습니다. 락스테디 기능을 끄면은 굉장히 큰 차이점 하나가 눈에 보이시죠? 화각이 더 넓어졌습니다. 이 락스테디라는 기능은요, 실제로 보여지는 화각보다는 조금 작게 촬영을 하면서 그 남겨진 부분들을 가지고 이제 손떨림 방지 기능을 소프트웨어적으로 해결을 하는 방식이에요. 이제 왜 하드웨어적인 방식은 뭐냐라고 이제 간략하게 설명드리면, 여러분들 뭐 3축, 5축, 4축 이런 식으로 짐벌이라는 게 있죠. 모터가 막 이렇게 좌우로 움직이고 수평을 맞춰주는 그 손떨림 방지 기능을 완화시켜주는 그런 하드웨어적인 손떨림 방지 기능이 있고요. 지금 이런 액션캠에서는 화각을 좀 잘라먹는 대신에 그 안 보이는 부분들을 흔들림을 조금씩 도정을 시켜주는 거죠. 소프트웨어적으로요. 그렇기 때문에 일어나는 화각의 손실이기 때문에 뭐 그걸 감안하고서라도 화각은 굉장히 만족스럽거든요. 일단은 지금 락스테디 기능을 끄고서 걷고 있는데, 아마 아까보다는 좀 걷는 게 좀 많이 투박스러운 게 많이 느껴지실 거예요. 살짝 빠르게 한번 걸어볼까요? 자, 좀 빠른 걸음으로 걸어봤고요. 이번에는 락스테디 기능을 다시 한번 켜보고 빠른 걸음으로 한번 걸어보도록 하겠습니다. 잠시만요. 네, 락스테디 기능을 껐다 켰다 하면서 보니까 좀 비가 또 그쳤습니다. 하늘이 굉장히 맑아요. 하늘 한번 보여드릴까요?
비가 올 때는 어두컴컴하더니만 비 그치니까 하늘이 파랗게 다시 개었습니다. 자, 빠르게 한번 걸어 볼게요. 한번 뛰어 보겠습니다. 자, 아까 락스테디를 껐을 때 화각은 좀 넓어졌지만 좀 오래 보시면 어지러우실 수도 있을 만큼 화면이 좀 흔들리셨을 거예요. 근데 이 락스테디 기능을 킨 대신에 화각은 좀 줄었지만 제가 뛰었는데도 불구하고 아마 약간은 뛴다는 느낌보다는 그냥 좀 속도감이 있다 정도, 화면이 굉장히 많이 흔들리지는 않으셨을 거예요. 그만큼 이 오즈모 액션의 손떨림 방지 기능은 굉장히 좋은 편에 속합니다. 자, 오늘 영상은 여기까지 하도록 하고요. 지금까지 이 영상이 여러분들께 도움이 되셨다면 구독과 좋아요 꼭 부탁드리겠습니다. 다음 영상에는 이 오즈모 액션의 세부적인 기능들을 심화적으로 한번 살펴보도록 하는 영상을 준비해 보도록 하겠습니다. 그럼 다음 시간에 또 뵙도록 할게요. 빠이빠이.